กิดอยู่ในคุ้มนี้ก็ยังหาก็เข้ามาพี่น้อง มาแล้วก็ตะลึงหลายอันอยู่ เพราะว่าโบราณสถาน โบราณวัตถุนะครับ ซึ่งด้วยบารมีของครูบาน้อย พระอาจารย์นฤชิต โชติญาโณนะครับ ก็ได้บอกบุญนะครับ ภายในตำบล หรือว่าบ้านชิดติดแดนนะครับ บ้านสุทธานาวาส ให้มาร่วมทำบุญนะครับ แต่มื้อนี้ก็แผ่เพลเด้อพี่น้อง ย่าพ่อย่าแม่ลูกหลานเฮา โดยเฉพาะคุ้มกกสมพงษ์ บ้านทุ่ง บ้านใน บ้านโรงเรียน มื้อนี้ทางคณะครูโรงเรียนเพิ่นนัดลูกหลานไปเตรียมสถานที่ ได้รับประสานจากท่านรองเข็มชาติ คุณครูเพิ่นยกเลิกครับ ให้ไปวันที่ 3 โรงเรียนเปิด ไปพุ้นละ เพราะว่าบ้านเฮาก็มีงานนะครับ เพิ่นก็ย้านยากพ่อยากแม่ ยากผู้ปกครองนะครับ ก็เลยยกเลิก เอาเป็นวันที่ 3 พี่น้อง บ่ดังแฮงเนาะ ดังแฮง ดังแฮง สิฮอดบ้านน้ำบ่อหนองหอย ท่าลาดแขนนางพระซองผู้ได้นี่ พระอาจารย์เด้ ขนาดผมเว้าค่อยๆ ดังครับ ขนาดเปิดบ่แฮงเลยนี่ บ่จักปาไมค์แล้ว บ่ได้สิได้ญาติไปกัน ท่านผู้ใหญ่ภูมิรอเขาบ่ไม่นะครับ ไทเฮากะช่วงนี้กะหน้าเก็บเกี่ยวข้าว หักสบายครับ สมัยคุมื้อนี่บ่มีลาน บ่มีเหล้า เกี่ยวเสร็จแล้วไปฮอดโรงสีเลย มื้อเท่าไหร่นอ ข้าวเจ้ามื้อละ 120 กว่าบาทบ่ โอ้ 128 ข้าวเหนียวก็สิถืกแน่พี่น้อง ข้าวเหนียวเฮาใส่